హై ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఈరోజు వర్షం మాత్రం భయంకరంగా అంటే భయంకరంగా పడుతుంది. దాంతో గాలి మాత్రం అసలు ఎట్టంటే అట్ట వస్తారు. ఆంజనేయ స్వామి ఫ్లాగ్ చూస్తున్నారు కదా, భలే ఎగరుతుంది ఆంజనేయ స్వామి. ఈరోజు ఫ్రెష్లు ఏంటంటే మా ఇంట్లో ఈ వర్షానికి మా ఇంట్లో ఫ్రెష్లు వచ్చేసి చపాతి, టమాటో గుజ్జు అయితే మా అమ్మది క్యాక్గా చేస్తుంది. ఎలా చేస్తుందో చెప్తాను చూడండి. ఒక బాండ్లు వేసుకుని బాండ్లు వచ్చేసి ఎర్రగడ్డ, టమాటో, కరివేపాకు వేసి బాగా కలుపుకోండి. తర్వాత ఉప్పు, కారం, పసుపు వేసుకుని బాగా ముందు వెనకాల బాగా తిప్పుకో. 5 నిమిషాలతో వాటర్ పోయింది. బాగా గ్రేవీ కోసం ఉడకాలి. బాగా ఎర్రగా వచ్చిన గ్రేవీ మొత్తం. కర్రీ ఎంత బాగా ఉడితే అంత టేస్టీగా ఉంటుంది. కర్రీ మాత్రం ఫుల్ ఫ్లేమ్ పెట్టి బాగా ఉడికించి ఎర్రగా వచ్చారు. బాగా ఉడికితే కర్రీ మాత్రం నోట్లు వేసి మాత్రం కర్రీ దట్ట సూపర్ అంటే సూపర్గా ఉన్నది. కామెంట్ చేయండి కర్రీ ఎలా ఉంది. ఫైనల్లీ మన కర్రీ అయిపోయింది. కర్రీ కూడా అయిపోయింది. 2 క్యాన్లు వచ్చి 40 రూపాయలు అంట. మీ వాళ్ళు ఎంత రేట్ అవుతుందో కామెంట్ చేయండి. అమ్మ చూడండి ఎలా చేస్తున్నాను. వంటలు బాగా చేస్తున్నాను. ఒక పక్కన పెడతాను, ఒక పక్క షో చేస్తాను. అమ్మ కూడా అంతే సబ్సబ్ చేస్తాను. చాలా కష్టపడుతుంది అమ్మ. అందులో కరెంట్ లేదు అయినా కూడా అమ్మమ్మ కరెంట్ లేకుండా చేస్తామంది. చూస్తున్నారు కరెంటే లేదు అయినా కష్టపడుతుంది. కష్టం లైక్ చేయండి. అమ్మమ్మ వచ్చేసి బయటికి వెళ్ళరా స్నానం చేయకపోయి ఎందుకు సగలంటే సర్లేమని బయటకు వచ్చిన రంగానే ప్రాణం వచ్చినట్టుంది. సరే ఫ్రెండ్స్, స్నానానికి వెళ్తాం. 1 మినిట్ అక్కడ అయిపోయింది మన స్నానం. పైకి వస్తుంది చూడండి. పైన లొకేషన్ చూడండి ఎట్టుందో. హైలైట్ ఏంటంటే మెరుపులు చూడండి ఎట్ట వస్తుంది. భయంకరంగా పెద్ద వర్షం పడేది. అందులో ఎత్తుంది చూడండి. మెరుపు ఎంత పెద్ద పడింది చూడండి. అదే కరెంట్ లేదు కదా, కొవ్వెత్తి ఇంకా మనకి నాకైతే ఆకలేస్తుంది అని చూడండి. అన్ని ఒకేసారి నోట్లో వేసి కనిపిస్తుంది. సరే వద్దులే అని చెప్పి అమ్మ ప్లేట్ తెచ్చేసి ఓవర్గా టమాటో గుజ్జు చేసింది. ఎట్టు చూడండి. నాకైతే భలే నచ్చింది. అబ్బా తింద కామెంట్ చేయండి ఎలా ఉందో. లాస్ట్లో మడత పెట్టుకొని తింటుంటే స్వర్గం. అబ్బా సూపర్. ఈ వీడియో లైక్ షేర్ సబ్స్క్రైబ్. అలా ఉంది కదా. ఇప్పుడు సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి.